자, 범인이 들어왔다. 전 총을 딱 맞추겠습니다. 정확하게. 대한민국 육군 병장. 육군 병장입니다. 안녕하십니까. 짤리튜브의 짤리입니다. 오늘은 저의 취미 중에 한 개인 사격을 좀 해보려고 하는데, 권총 가지고 가가지고 인도어 레인지에서 한번 타겟을 가지고 총을 한번 쏴보려고 합니다. 미국에서 아웃도어 좋아하시는 분들이 다 찾으러 오는 베스 프로샵에 총알을 좀 사러 왔습니다. 특히나 그 트레이드 마크인 베스 프로샵 모자, 이 또 아웃도어 샵답게 막 벽에 막 사슴 머리하고 뭐 커피도 완전 전투식량 스타일이다. 전투 커피다, 씨. 14.9면 싸다. 그래, 이런 거 좀 사라고. 그 이상은 뭐고? 비싼 거 그 이름 뭐고? 개밥그릇 스케일 보소. 1호 50불입니다, 무려. 와, 진짜 비싸. 여기가 이제 전부 사냥하는 쪽입니다. 사냥에 관련된 모든 것들을 파는 거. 이거 한국에 군대 갔다 오신 분들 다 알죠? 5.56. 저희가 군대에서 쓴 소총탄입니다. 9mm 루거라는 뜻이죠. 인도 레인지에서 쏠 거기 때문에 115짜리 사면 돼요. 여기 있다. 여기 115. 50발짜리인데 15불. 15불입니다. 싸지 않다. 응? 싸지 않다. 그래. 이 좀 싼 거 있을 건데, 있어봐. 오케이, 맞아요. 오늘은 요걸로 샀습니다. Yes, please. 조지아 건클럽에 도착했습니다. 짜잔. 제가 안전을 위해서 지금 요 탄창은 다 제거해 놨고요. 스미스 웨슨이라는 회사에서 만드는 총이고요. M&P 2.0입니다. M&P는 이제 밀리터리 앤 폴리스, 경찰하고 이 군인들이 많이 쓴다고 해서, 이 딱 길이가 총열이 3.6인치라서 이 조금 더 긴 거보다 짧은 버전이거든요. 그래서 휴대하기도 간편하고, 좀 아무래도 여성분이나 이런 분들이 좀 다루기도 낫지 않나, 그렇게 생각을 합니다. 라이트, 스트림 라이트라고 하는 건데, 이걸 이제 어두울 때, 누군가 들어왔을 때 집에서 예를 들어서 프로텍션 할 때 이렇게 딱 켤 수 있거든요. 이렇게 두 번 누르면 반짝반짝반짝 거리는 기능. 요거는 이제 상대방 시야를 흐트리는 기능이고, 그 위에는 홀로선이라고 하는 건데, 요거는 안에 그린닷이라고 안쪽으로 딱 보면 그 포인터가 딱 나와요. 그 타겟을 정해서 딱 쏠 수가 있습니다. 뭐 저희같이 이렇게 레인지 와서 쏘기도 하지만 가정에 하나씩 셀프 프로텍션용으로 가지고 있습니다. 생각보다 많이. Alright, how you doing, sir? Okay. Welcome. First time here? Or? Oh, several times here. You have any targets? Or? Yes, one target right here. Target? Yes, Okay. It's gonna be 42. 42. You want cash? Yes, Okay. thanks, sir. Thank you. 안경하고 그리고 기마개를 꼭 해야 되거든요. 들어가겠습니다. 총알을 올려놓고, 총도 올려놓고. 저희 타겟은 오늘 홈 디펜스용으로 사람 모양으로 했습니다. 이게 총이 5발이 들어있고요. 한국에서는 이렇게 체인 같은 게 막 있는데 미국에는 그런 게 없습니다. 그대로 여기서 그냥 쏘면 되는 거고, 안전하게 확인 한번 하고 탄창을 넣겠습니다. 자, 장전됐고요. 항상 총을 쏘기 전까지는 이 손가락을 밖에 빼고 있어야 됩니다. 자, 지금부터 쏴보겠습니다.
방금 전에 몸 푸른 거고. 아무튼 입만 벌리면 거짓말이 자동으로 나와. 얼굴 쪽에 좀 쌓았는데 아까보다 훨씬 좀 남아서 머리 쪽에 초토화가 됐기 때문에 머리 쪽에 좀 맞았습니다. 그죠? 자, 가슴 쪽에 한번 보겠습니다. 얼추 맞았지? 심장이 얼추 맞았습니다. 자, 이번에는 5야드 맞춰놓고 총을 떨어뜨려 보겠습니다. 제가 들고 있는 총. 지금까지 제가 몸풀기로 호흡 조절도 안 하고 막 했는데 이제 제대로 한번 해보겠습니다. 자, 범인이 들어왔다. 전 총을 딱 맞추겠습니다. 정확하게. 총. 제가 총 맞춘다 그랬죠? 총. 총 빼고 다 맞았는데요, 일주일. 자, 이번에는 정확하게 목을 한번 맞춰보겠습니다. 이 사람은 지금 송장이 됐습니다. 목 다 맞았습니다, 목. 오. 잘 쏘노. 오호호. 자, 이제 마지막. 저희가 들고 있는 거는 총 하나, 둘, 셋, 넷, 40발입니다. 총 20발씩 해가지고 타겟 2개 딱 20발 해가지고 마지막 점수로 해서 내기를 해보겠습니다. 대결해보자. 사고 싶은 관계 사기하자. 자, 한번 가볼게요. 호흡 조절 딱 하면서. 후. 호호호. 약간 나 밑으로 내려간다. 호흡 때문에 그렇거든. 이렇게 호흡이 조절이 안 되면 이게 아래 위로 이렇게 흔들리거든. 세게 당기거나 이러면 좌우가 흔들리고. 방아쇠도 이렇게 서서히 당겨야 돼, 살살. 그래도 군대 안 갔다 오면 잘하지 않아? 잘하는 거지, 이 정도면. 내 거. 한 개가 열로 왜 튀었는지 모르겠다. 맞지? 대한민국 육군 병장. 육군 병장입니다. 민방위도 안 먹어준다. 동네를 지켜야지, 이제 나는. 자, 이렇게 오늘 레인지 와서 총도 재밌게 쏘고 대결도 한번 해보고 했습니다. 여기 사시는 분들도 시간 있으면 여기 와서 총도 여기 빌려주거든요. 레인지 와서 총도 쏴보시고 하면 좋을 것 같아요. 스트레스도 풀리고. 사실 한국에서는 총 쏘기가 쉽지 않잖아요. 자, 어쨌든 오늘 재밌게 잘 쐈습니다. 안녕. 탕탕탕. 탕탕탕.